মাতিস না রে ভাই, আমরার ই গালা যে বুড়া বেটিন, ইতা বেটিন্তে লতা খাইতে আমি পাগল। কেডা রে ভাই ওতা বুড়া বেটিন্তে তুলিয়া আনিলায়? ইতা নু আগর জমানা বেটিন, আগর আগর বেটিন্তে লতা পাতা খাইতে খুব পছন্দ করইন। আর অখন লতার দাম বুঝছস নি? বাজারো রে ভাই, তুলিয়া বেচতাম পারলাম অনে ভালা দামে। কিলা বেচতায়? বুড়া বেটিন্তে নু সাতাইলিরা। বুড়া বেটিন্তে দুইটা পয়সা রুজি করতে দিলা না। হুনরায় নি না করাই যাইতাম, না করলে আমারে এমনে কুটিলিবা। ও, ই কে বাইনি কিতা লইয়া আইন? কে রে বউ? বাইনি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা, মোটামুটি। ও, মোটামুটি না, ইখান তো জানি বাবাই, তুমার মোটামুটি ছাড়া আর তুমি। আচ্ছা রে বাবাই, ই কিতা বাবা, ই কিতা লইয়াও? মা, ই কিতা বাবা, ই কিসাইন কিতা বা? হে? লতা। লতা? ও বা, চাও দেখরায় নি কত সুন্দর লতা লইয়া আইরা। ই লতা ইকসাইন দি কিতা করতায় বাবাই? দূর বেআক্কল, লতা দি কিতা হুনইন জানোস না নি? খাইতাম, খাইতাম, বড় জানে কর কয়দিন থাকি লতা খাইতাম। ও, লতা খাইতায় জানে কর না নি? বারে ভাই, তোর লগে হেরান অই গেছি, উবা থুড়া বই। কিতা বাবাই, কিতা অইলো? হেরান অই গেছো নি? হি? ওই দেখছি নি রে ভাই, কিলা। ওই রে বা, আর কি জাত গরম। ওই, ওই, মেঘ ও গরম। বাড়িত যাইতাম কিলা? হি? বাড়িত যাইতাম কিলা আটি আটি? কেনে বাবা, ওই, ওই, অখন তো বাবা একটু মোটামুটি ঠান্ডা পড়ের, বুঝছো নি? অত সময় তো রইদ আছিল, কি জাত রইদ দিছে। যাতে রে বাবা, ই হেরান অইলা কিতার লাগিলা? ইয়া আল্লাহ, হুন্ডায় অত গাছা লতা তুলছি, হেরান অইমু না নি? হি? অত গাছা লতা তুললাম, হেরান অইমু না নি? ই কিতা কও বাবা, ই লতা ইকসাইন তুমি তুলি আনছো নি? ওই, ওই, আমিও তুলছি না, আনলাইলে কাম পাইতাম। বত কষ্টে রে ভাই লতা ইকসাইন জমাইছি। ও, তুমি তুলি আনছো, আমি আরো কইয়ার মনো কয় বাজার থাকি কিনি আনরায়। মাই, হুন্ডায় নি বড় লোকর মাত। কিতা মাতিরে ইতা বুঝরে নি? কেনে বাবা, ই বড় লোকর মাত কইয়া দেখি কও কিতা মাতিরে বুঝরে নি? কেনে বাবা, কিতা কইলাম? কতনু লতা বাজার থাকি আনিয়া কিনিয়া খাইতাম। লতার কিতা দাম জানোস নি অখন? আর তুই কইরে বাজার থাকি কিনিয়া আনতাম। না বাবা, ইখান কইছি না। কইয়ার তুমি মনো কয় ইগুন বাজার থাকি কিনিয়া আনছো, বুঝছো নি? অখন তো কইরায় তুমি কি লইছো। আর বাজারো অলা দাম নি লতাত? ওরে ভাই, বাজার থাকি লতা কিনিয়া খাওয়ার উপায় নাই। 100 টেকার নিচে রে ভাই, লতা কেজি তার দেওয়ার ক্ষমতা নাই। ওলা অবস্থা নি বা বাজারো? ইয়া আল্লাহ, 100 টেকার নিচে লতা মিলে না, ই কিতা কও? আমি তো ইতা জানি না। আর আমি তো বেশ লতা উতা আনি না, বুঝছো না নি? এর লাগি জানি না। আর আমারও এক সময় লতা খাওয়া জানে কর, বুঝছো তো? লতা কেজি 100 টেকা। ওই, ওই, তুমার এমন এক সময় জানে কর, অখন দাম তে জানে কর, না নি? যাই হোক, 100 টেকার তো লতা কিনিয়া আনিলছো বাবা, এতো তো 1 কেজি লতা অইযিবো, বুঝছো নি? দেখরায় নি এর মাঝে যে সুন্দর লতা রে বো। তে যাও, 100 টেকা, তুমার 100টা টেকা বাঁচি গেলেও তুলায়, বুঝছো নি? আর মাতিস না, লতা তুলা গিয়া লতাও মিলে না। কেনে বাবা, ই লতা মিলে না কেনে? মাতিস না রে ভাই, আমরার ই গালা যে বুড়া বেটিন, ইতা বেটিন্তে লতা খাইতে আমি পাগল। কেডা রে ভাই ওতা বুড়া বেটিন্তে তুলিয়া আনিলায়? ই কিতা কও বাবা, তুমার ই গালার বুড়া বেটিন ওলা পাগল নি লতা খাইতা? জানো আগর জমানা বেটিন, আগর আগর বেটিন্তে লতা পাতা খাইতে খুব পছন্দ করইন। ও, ঠিক আছে রে বো, তুমার কথা, আগর আগর বেটিন্তে তো লতা পাতা খাইন বেশি, হি? ওরে ভাই, ওতার লাগি লতা মিলে না, বুঝছো তো? ওই, ওই, আরো তো তুমার ইতা মনো করো, বুঝছো, লতার দাম নাই নি, এর লাগি তো মানষে বাজার থাকি বেশ আনতা পাররা না, ও গাঁও গ্রাম থাকি তুলিয়া খাইরা, বুঝছো নি? বুঝছো নি, এমনে কচু গাছাইন থাকি তুলিয়া খাওয়ায়, ও লতা মিলে না, হি? আর লতা মিলতো কিলা, কি জাত মজা লতা। ইছা মাছ দিয়া লতা দি খাইলে এমনে মনো রইবো। হি? ইছা মাছ দিয়া লতা দি খাইলে এমনে মনো রইবো। ওলা মজা লাগে না নি? মজা লাগে নি বুঝিল, খাইলে এমনে জিফরাত লাগিল অয়। ওলা মজা নি বা, জিফরাত থাকি রয় মজা, হি? তে তো একদিন খাওয়ার দরকার বা লতা তুলিয়া আর ইছা মাছ দিয়া। কিলা খাইতে? লতা তো দাম, ইছা মাছও দাম। ইছা কেজি 400, লতা কেজি 100। খাওয়া উপায় আছে নি ওতা? ওই, ওই, ইখানো তো এক কথা রে বা, পয়সা দিলা, অত টেকা দি কিনিয়া কিলা খাইতায়, হি? ইছা তো কি যা দাম, 400 নিচে তো কুনু কেজিও মিলে না। আর অখন লতার দাম বুঝছস নি? বাজারো রে ভাই, তুলিয়া বেচতাম পারলাম অনে ভালা দামে। ওই, ওই, বাজারো নিয়া তুলো না কেনে, বলা যদি 2-3 কেজি ডেইলি তুললাও, তে তো 300-400 রুজ পড়ি যার, বুঝছো নি? ওতা ওই, তো তুলিয়া ইছা মাছ দি ওই, ওই, মাইনষে, ওই, ওই, নিয়া বেচো না কেনে তে? কিলা বেচতায়? বুড়া বেটিন্তে নু সাতাইলিরা। বুড়া বেটিন্তে দুইটা পয়সা রুজি করতে দিলা না। কেনে বাবা, এই বুড়া বেটিন্তে দিলা না কিলা? আরে, তুমারে কতবার কইতাম, তারারে তুলিয়া নিলাইন। ওই, ওই, ইখান তো ঠিক বা, বুড়া বেটিন্তে তুলিয়া নিলাইন কিবা না নি, এর লাগি তো পাও না, তে না করো না কেনে বাবাই? হুন্ডায় নি না করাই যাইতাম, না করলে আমারে এমনে কুটিলিবা। ই কিতা কও বাবা, ই বুড়া বেটিন্তে তুমারে ধরিয়া কুটিলিবা নি রে বা। ইয়া আল্লাহ, কুটতে কুটতে আমারে ধানর লাখান করিলিবা। ও বা, আচ্ছা, তে তো না করিয়া শালা বিপদো পড়বা, হি? আরো জান লইয়া পড়বো টানাটানি। না, না, তে আর বাদ দেও রে বা। পয়সার লাগি শালা জান লইয়া পড়বো টানাটানি। যদি কুটিলাইন ধরিয়া তে কিতা করবা, হি? আচ্ছা রে ভাই, তে আর ভালা থাক। যাইগি, বউত হেরানি লাগছে। ওই, ওই, তে আর যাও ভাই, হে? আচ্ছা, তে আর ভাই ভালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, তে আর যাও ভাই, বাড়িত গিয়া পানি ফুটা খাও, খুব হেরান অইছো রে বা, যাও গি তে আর। কমরো উমরো ধরিনছে না নি? ইস রে বা, তে আর যাও ভাই, হে? তে আর যাও, হে?